안녕하세요. 저희는 청홍교입니다. 2025년 3월 12일, 올해 25년 첫 가마 불 올리는, 과정을 올려봅니다. 12일 오전 9시 봉통불을 올려서 지금 현재 밤 12시까지 봉통불을 15시간 만에 지금 봉통불을 마무리를 할 시간이 되어서 영상을 올려봅니다. 오늘 저녁에 7시 30분쯤에 영상 라이브를 시작했습니다만 카메라가 열이 많이 받아서 강제 종료가 되었다 보니 잠시나마 구독해 주신 분들께 진심으로 감사드리고 죄송합니다. 그래서 지금 봉통불 마무리를 하고 작가님께서 지금 칸불 준비를 하시고 계시네요. 그래서 칸불도 저희가 1번, 2번, 3번 칸 넣을 때마다 저희가 커트를 해서 잘 편집을 해서 또 다시 올릴 수 있도록 준비해 드릴 거고요. 지금 칸불 준비 중이라서 지금 보여드리겠습니다. 이제 1번 칸 지금 열이 많이 올라와서 준비 중이고, 지금 1번 칸에 첫 나무를 투입을 하셨습니다. 나무 타는 소리가 나기 시작하네요. 지금 봉통불을 15시간을 올렸다 보니까 지금 열이 많이 올라와 있습니다. 지금은 저희가 라이브를 시작한 지가 얼마 안 되었다 보니까 조금 부족한 면이 있습니다. 많이 양해 부탁드리고요. 앞으로 저희가 영상 올릴 때마다 조금 노력해서 링크도 많이 걸어드리고 좀 신경을 많이 쓰고 할 테니까 많은 시청과 영상 많이 부탁드립니다. 지금 1번 칸 이제 시작하고 있으니까 또 2번 칸, 3번 칸 마무리할 때까지 저희가 최선을 다해서 열심히 나무 놓고 계시는 작가님 많이 응원해 주십시오. 지금은 1번 칸을 끝내고 2번 칸 이제 칸불 더하기 시작하거든요. 밑에 봉통불을 떼고 나면은 이제 제가 삭으면은 이렇게 돼요. 봉통불에 중간에 불 들어가는 구멍도 보이죠? 불길도 보이죠? 지금 제가 완전히 삭은 거야. 이어서 불을 점점 3번 칸까지 떼면은 얘가 더 내려오거든요. 제가 더 삭거든요. 진짜 예뻐요, 지금은. 색깔이, 봉통불이. 지금 숨만 남아있는 상태거든요. 너무 예쁘죠? 이게 실제 화면하고 조금 달라서 불이 정확한 색깔을 못 나타내는데 이게 정말 예뻐요. 하고 제일 마지막에 또 완전히 삭았을 때 또 3번 칸 때 다시 한번 더 보여드릴게요. 그때는 색깔이 정말 예뻐요. 빨주, 노초, 파란보 다 나와요. 그 안에 색깔이. 자, 이제는 2번 칸으로 들어갑니다.
지금 1분 칸 불을 완전 끝내고 지금 이런 식으로 막아놨어요. 지금 1분 칸은 끝이 났어요. 끝이 나서 지금 이렇게 지금 완전히 막아놨거든요. 이제 안에 공기가 들어가면은 이제 기물이 냉파를 먹거든요. 냉파라는 거는 안에 실금이 가요. 찬 공기가 들어가 버리면은. 여기 1분 칸 소송 온도가 지금 땡게 1260도, 60도에서 한 70도 정도 될 거예요. 뭐 저희들 눈대중으로 온도감을 잡으니까, 그러니까 저희들 불 색깔을 보면은 이제 오랫동안 불을 떼다 보면은 불 색깔 보면은 대충 이제 몇 도다라는 게 이렇게 나오거든요. 지금 그렇게 해서 지금 1번 칸이 요게 1번 통이거든요. 이제 끝이 났어요. 그리고 이제 2번 칸 지금 불을 더 가기 시작하거든요. 이제 나무를 다시 또 넣어야겠네요. 화면이 약간 좀 흔들릴 거예요. 제가 나무를 던져 넣으면서 지금 영상을 찍고 있어서 지금 이렇게 지금 2번 칸 지금 불이 들어갔어요. 2번 칸은 한 3시간 정도 뗄 예정이에요. 이게 지금 2번 칸이거든요. 자세히 보면은 1번 칸보다는 2번 칸이 조금 더 넓죠. 2번 칸에는 여기 두 줄이 들어가 있어요. 두 줄이 들어가 있어서 2번 칸 같은 경우는 1번 칸보다는 조금 더 넓어요. 여기 1번 칸은 좁죠. 여기는 한 줄만 들어가 있어요. 풍판이라는 게 뭐냐면은 저희들이 도자기 기물을 위해서 올렸을 수 있는, 적재할 수 있는 판이에요. 요게 지금 풍판이에요. 이게 풍판이에요. 요 풍판을 두 장이 깔려 있어. 가로로 두 장이 깔려 있거든요. 여기에는 2분 칸 같은 경우는 풍판이 총 4장이 들어가 있어요. 앞에 두 줄, 뒤에 두 줄. 그러니까 조금 더 넓어요. 얘 같은 경우는 1분 칸보다는 조금 더 넓게 빠졌어요. 여기에 두 줄이 들어가 있으니까 풍판 4장이 들어가요. 4장 여기는. 그리고 여기는 지금 자 나무를 좀 더 넣어야겠네요. 처음에 던지 넣을 때는 저 안쪽까지 넣어야 되니까 던지면 벽에 부딪히는 소리가 날 거야 아마. 통 소리 나죠. 그렇게 놔야 돼요. 또 여기다가 앞에는 살짝 걸쳐요. 걸치는 이유가 이 앞에는 불이 좀 많이 새요. 온도가 약해요 항상. 앞쪽에는. 그래서 항상 이렇게 나무를 살짝 걸쳐서 앞에 이렇게 떼요. 이제 공기 구멍을 좀 막아야 돼요. 왜냐하면은 이쪽에 나무를 던져 놓고 막아주는 이유가 이게 안 막으면은 공기가 많이 들어가면은 불이 안쪽으로 쏠려요. 이쪽이 앞쪽이 온도가 약해요. 그래서 항상 나무를 던지고 나면은 이렇게 앞에 이렇게 닫아줘요. 그래야지 안에 골고루 열이 골고루 퍼져요. 얘 같은 경우는 지금 앞칸은 무유 닭이들이 들어가 있어요. 잔하고 다관, 수구 뭐 그런 종류, 차호 그런 종류가 들어가 있거든요. 여기는 무유라는 거는 유약을 바르지 않고 이거 나무를 넣으면서 재가 나무 떨어질 때 일어나는 재가 기물 표면에 앉아서 자연스럽게 온도가 올라가서 이제 재가 녹는 거예요. 녹아서 유면을 형성하는 거예요. 제로만, 순수 제로만. 그게 무유예요. 근데 재가 녹는 온도가 1300도거든요. 근데 앞에 유면이 형성이 되려고 그러면 1300도가 올라가야만이 재가 녹아요. 순수 재 융점이 1300도예요. 이게는 지금 소나무재거든요. 소나무재가 융점이 녹는 온도가 1300도예요. 그러니까 앞에 무유 그 느낌이 나오는 걸 보면은 앞에 표면적으로도 앞에는 1300도가 나와요. 나와야만이 재가 녹아요. 그리고 그 뒤쪽으로는 앞에는 여기에는 지금 요쯤에는 지금 무유가 들어가 있고요. 조금 더 뒤쪽 예. 이쪽으로는 지금
총 4줄이 들어가 있다 했잖아요. 뒤쪽에는 분청이 들어가 있어요. 분청. 분청이라는 거는 분청사기를 이야기하는 거예요. 도자기 탁한 소재에다가 분을 입혀서 화장초를 발라서 그렇게 했는 게 분청이에요. 여기는 분청은 아마 지금 생활식기들이 좀 들어가 있어요. 머그잔, 뭐 볼들, 그리고 뭐 그런 종류들이 좀 들어가 있어요. 여기에는. 그리고 지금 3번 칸 이제 들어갈 때 다시 한번 또 영상을 다시 연결할게요. 네, 지금은 이제 세 번째 칸불 들어간 지 한 30분 정도 됐거든요. 밑에 숯이 이렇게 사가요. 이게 화면상하고 좀 많이 다르네요. 지금 그거 꽉 찼던 나무들이 지금 거의 숯이 많이 사갔어요. 지금 안에 또 아직까지 숯이 많이 살아있네요. 이게 지금 봉통 열하는 콘에서 지금 숯들이 사가면서 이제 제로 되는 거예요. 이렇게 보시면은 이렇게 돼요. 어우, 많이 뜨겁네요. 자, 이제 1번 칸은 아까 보여드린 대로 1번 칸은 지금 끝이 났고요. 지금 온도가 많이 내려갔을 거예요. 이제 그 다음에 2번 칸은 지금 이렇게 떼서 완성해서 불을 다 떼가지고 이렇게 다시 막았어요. 이 막는 이유는 이 안에 냉기가 들어가지 않게끔, 냉기 들어가면은 기물이 갑자기 냉기를 먹으면은 그거 하기 때문에 이렇게 항상 막아요. 이제 3번 칸 불 들어가기 시작하거든요. 이제 나무가 들어가면은 이렇게 이제 굴뚝에서 이렇게 불기둥이 막 올라와요. 이제 불이 나무가 들어가고 이제 어느 정도 타면은 다시 이렇게 불이 빠져요. 그러면은 이제 나무가 다시 들어가기 시작해요. 지금 선풍칸에 지금 들어가 있는 것들도 지금 무유 계열로 지금 들어가 있어요. 지금 불기둥이 엄청나게 많이 올라가죠. 이제 저희들 3번 칸 마지막 불이 되면은 3번 칸 뒤에 바로 굴뚝이 있거든요. 굴뚝에서 이제 어느 정도 열을 받으면 굴뚝에서도 이제 열기를 머금고 바깥으로 이제 뿜기 시작해요. 그러면서 이제 불꽃들이 바깥으로 올라가요. 이게 불티가 조금씩 날리는데 지금 요 뒤쪽으로 보시면 거의 산이에요. 불티가 조금씩 날리는데 날리면서 바로 다 불티가 다 죽어버리거든요. 그래 화재의 위험하고 그런 건 상관은 없어요. 이제 주위에 그런 것들이 이제 불 떼고 남은 것들 때문에 이제 한 번씩 화재가 좀 불이 발생하긴 해요. 근데 지금 날린 저렇게 불티들은 바로 날리면서 다 바로 꺼져버리거든요. 이제 불이 빠지기 시작하면은 이제 다시 나무가 들어갈 거예요. 지금 불을 뗀 지가 1시간 정도 됐네요. 3번 칸도. 이제 처음에 3번 칸 불이 들어가면은 이 지금 올라가는 불길이 검은 연기랑 같이 검붉은 빛이 띄어요. 근데 불이 이제 온도가 점점 올라가면 올라갈수록 또 유약이 녹으면은 녹기 시작하면은 이제 불꽃이 밝아지기 시작해요. 검붉은색에서 점점 밝아서 나중에는 오렌지빛에서 형광색에서 주광색에서 바로 그 다음에는 이제 형광색까지는 안 나와요. 여기는 요 지금 불 빠지는데 근데 요 안에는 지금 나무 투입되는 데는
유약이 녹고 어느 정도 이제 마무리 단계가 되면 요 안에는 나무가 들어가는 안쪽에는 이 안쪽에는 그 형광색이 나타나요. 그러면은 안에 유약이 녹고 어느 정도 이제 불 분위기가 다 됐다는 얘기예요. 이 바깥에는 이 굴뚝에서 올라오는 이 열은 뒤에가 아무리 온도가 높아도 뭐 한 1100도까지 올라가려나 정도 될 거야 아마. 1100도까지 나올 것 같네요 보니까. 1100도 조금 더 넘어갈 수는 있겠네요 보니까. 뒤에도 온도가 자꾸 올라가면은 뒤에 올라가는 불길이 자꾸 맑아져요. 지금은 검은 연기가 거의 안 나잖아요. 그냥 어느 정도 온도가 올라갔다는 얘기예요. 올라가서 이제 완전 연소가 되어버린다는 거죠. 이제 그냥 3번 칸은 이제 뒤에 불이 안 보이니까 이제 불이 어느 정도 사라지기 시작하면은 속을 한 8가지 정도 살려요. 8가지 살리고 난 뒤에 그 다음에 나무가 들어가요. 나무 연료가 들어가면은 아마 안에 분위기는 아주 맑은 분위기가 형성이 돼요. 가마 부를 때는 이제 종류는 환원불이 있고요. 중성불이 있고 산화불이 있어요. 환원불은 완전히 불을 아주 탁하게 나무를 좀 많이 넣어서 이산화탄소를 발생시켜서 불안전 연소를 시키는 방법이 기물에 이산화탄소를 먹이는 거예요. 그래서 이제 푸른 빛깔이 좀 나타나요. 탄소 때문에. 그래서 그건 환원불이고, 중성불은 산화와 환원의 중간 단계예요. 그리고 산화는 아주 맑은 불, 산소와 연료가 거의 1대1로 딱 떨어질 때, 그러면은 산화불이 걸려요. 근데 저도 장작 가마에서는 환원불보다는 중성불을 떼는 걸 많이 선호하는 편이에요. 그러니까 불을 좀 밝게 떼면서 전체적인 가마 분위기가 은은하게 나오게끔 그렇게 불을 많이 떼요. 중성불에서 나오는 그 느낌들이 따뜻해요. 기물들을 보면 아주 따뜻한 느낌이 들거든요. 이제 거의 지금 마지막 막바지 불이에요. 이제 뭐 짧으면은 한 20분 안에 아마 불이 끝날 것 같아요. 지금 불 분위기가 상당히 많이 진척이 되어 있거든요. 봉통불에서 한 15시간 잡아서 불을 떼서 아마 전체적으로 지금 불이 좀 빨리 올라가는 편이거든요. 그래서 너무 빨리 올라가면은 이제 가마가 전체적인 분위기가 이제 좀 덜 뜬다는 기분이 들어요. 이렇게 좀 서리고요, 느낌이. 그래서 칸불 뺄 때도 제 시간을 다 주고 뗐어요. 2시간, 3시간, 뭐, 그렇게 다 정상적으로 온도를 조금 느렸어요. 불 뺀 시간을 조금 더 천천히 잡아서 제 시간을 다 맞춰서 불을 뗐어요. 지금 3번 칸 뒤에 아이고 다 녹았네요. 그래서 지금 불이 안에 조금씩 죽기 시작하면은 안에 기물들이 육안으로 다 보이기 시작해요. 그 육안으로 지금 체크를 하고 있거든요.
잘 녹았네요. 이제 저희들 저희들 압력밥솥에 밥을 하듯이 얘네들이 이런 어느 정도 전체적인 분위기가 다 녹았다 해서 바로 끄는 게 아니고 마지막에 뜸을 들이는 과정이 있잖아요. 밥을 더 잘 익기 하기 위해서. 얘도 똑같아요. 전통 장작 까마도 얘도 뜸을 들이듯이 어느 정도 익었을 때는 불을 은은하게, 나무가 많이 안 들어가요. 그때는 뭐 나무가 많이 뭐 한 3가지가 들어갔다 그러면은 좀 더 가는 나무를 가지고 이렇게 가는 나무를 가지고 이런 나무가 들어갔다면은 이제 가는 나무를 가지고 이제 은은하게 좀 잡아줄 거야. 그러면은 안에 분위기가 풀려요. 풀리면서 좀 더 부드럽고 따뜻한 느낌이 나요. 기분 자체에서. 그래서 지금은 좀 뜸을 들이는 과정이라고 생각하면 돼요. 불을 천천히 잡아줄 거예요. 지금 거의 다 불이 끝난 상태라서 지금 살짝 안에 전체적인 분위기를 좀 풀어주고 있는 거예요. 거의 막 빠지고 지금 저도 이제 마무리를 해야 되니까 지금 뭐 봉청부터 시작해서 1번 칸, 2번 칸, 3번 칸 마지막까지 이제 다 동영상으로 촬영을 다 했거든요. 그래서 좀 애청 많이 해주시고요. 그리고 이제 다음에 또 좋은 영상으로 또 찍어서 그때 찾아뵙겠습니다. 감사합니다.